মাউগার ঘরর মাউগা। কার উছিলায় খাও গো বান্দি? তোমায় এখন ফাইন দেখা যায়। ঠাকুর চিনো না। হউ দেখো। কুনবায় যেন গাড়ি চালাইরা আল্লায় জানে। আল্লাহ, ওলা বেহুশির গুলি খাইছইন রে ভাই। সোনা ভাই নু খিয়াল করি খাইছো রে বা। এওরা তো খিয়াল করি, আমি কিতা কই, অনে দে ক্যাচ করো। আমারে যদি আল্লায় মানুষ না বানাইয়া কুকুর বানাইতো, কিতা অইতো আছিল? আমারে যদি বিলাই বানাইতো, তে কিতা অইতো আছিল? মানষর ঘরো মাছ বিরান খাইয়া খালি কিল খাইলো নে। চুঙ্গার বাড়ি খাইলো নে খালি। ইটা আল্লার দয়া না নি? ঢুল যদি কেউ বাজায়, নাচে যদি, আল্লায় বাঁচাইছে রে, আপনারা দেশ মাশাআল্লাহ বউত ভালা। আমার সোনার বাংলাদেশ রে ভাই, হুনিয়ালে আমার জান ঠান্ডা অই যায় রে ভাই। এগু তো বেজুইতা রে ভাই, কই তনে বার অয়, আল্লাহ, ও মাই গো। এগুয়ে এক খান লইয়া নাচিল এক তাইয়া রে ভাই। কুন জঙ্গল তনে যেন আল্লাহ। বড় আশা করছিলাম যে অনেক ভাই সাবর ঘরো, মেম্বার সাবর ঘরো গেছি, হুতিমু কত অইল। মাশাআল্লাহ, খুব সুন্দর বিছনা করি আইছইন। মশা ইগুনতে কয়, "সাব, আপনে অত কষ্ট করি আইছইন যে কিছু খেজমত করি।" তারা আমার খেজমত করছে ভালা। আল্লাহ দিলে আমারে একটা মিনিট ঘুমাইবার অইছে। যাক, তারার লগে মুসাফা মুআনাকা যাও করার তৌফিক আন্দাজা করিয়া। জাইজ পন্থায় ভাই আর জাগা পাইরে না নি, মরো ভাই। দেখো চাইন কি ডাইরেক্ট পাইছে। এরা মুখ বন্ধ করি বইছইন, অসুবিধা নাই। আমার ইখান তো খুলা ফার্মেসি। বিনা টিকেটে ঔষধ দিতো আইছে। আমি সহ আমরা প্রত্যেক ভাইয়াইন্তরে আল্লায় আমলর তৌফিক দিতা কউক্কা, আমিন। পড়িস না, এমনেউ ডরাইছি তুই হামাইতে। আজি এগুলো থাকি যায়, ওসবে দেখবা। আব্দুল আহাদ মরলে কেউর ক্ষতি অউক না অউক, তার ফ্যামিলির মানষর ক্ষতি অইবো তো। মাতইন না দেখি। আমার বউ কান্দিয়া পাগল অইযিবো। হ্যাঁ, আমি মিছা না, হাছা কথা দেখা। ইদানিং কম্পিউটারে আগে কইলায়। আরে ভাই, অত কম্পিউটারে ফেল মারি দে। সিজারর 1 মাস আগে পরীক্ষা করছে ফুয়া, পেট কাটিয়া দেখে ফুড়ি। আনিয়া দিছে বাপটাইন, কয়, "নেও তুমার ফুড়ি।" কয়, "এরে ডাক্তর কল্লা কাটাই দিবো। আমারে 1 মাস আগে রিপোর্ট দিছে ফুয়া, এখন ফুড়ি দেছ কি? বদলাইলিছো।" আইজ তনে 20-50 বছর আগে কুরবানি দিলে কতদিন রাখিয়া খাইছো? আচ্ছা হুজুর, কতদিন? 3 দিন। 7 দিন নি লাগি লাড়িয়া সাড়িয়া কুনু রকম। আর নাইলে হুকাইয়া হুকইন বানাইয়া। মাতইন না? আচ্ছা, হাছা করি কউক্কা চাইন, এখন ফ্রিজর যুগ আইছে, মাশাআল্লাহ। 2-3 বছর বাদেও তো দামান্দরে ফসা অখনাইন খাওয়াইল যায় না নি? ও মা গো, মাতইন না দেখি। হ্যাঁ, বাবা, বাবা, খাও রে বাবু, খাও। তুমার লাগি 2011 ইংরেজির কুরবানির গুস্ত অপেক্ষা। ও রাক্ষস, ও রাক্ষস, তুমি খাইছলায় না, খাও রে। তুমার বংশে খাইছলা না, তাইন অলা বেহায়া। ই সময় কইতো নানি বুলে, "ও বেটি বেহায়ার ঘরর বেহায়া, ই 17 রিক নাই নাকি বিয়া আইজকু?" এর বাদে কেক এগু আইবো বড়, ইগুত লেখা থাকবো, "আজ বল্টু মিয়ার জন্মদিন।" বা ইগু ইংলিশে লেখা থাকবো, "Happy birthday to you, Boltu." মাত বুঝছইন নি? ইগুত লেখা থাকবো অলা। ইগুরে বেরিয়া, অগুরে উদ্দেশ্য করিয়া কেক বানাইলা, মোমবাতি আনলা, বেলুন আনলা, আরো বিভিন্ন জাতর বোমা টোমা আনলা। আর কুটুম যা আছইন একেবারে ভারত বাংলাদেশর সারা দাওয়াত দিলা, জাতে বেজাতে। ফুয়া ফুড়ি, জোয়ান জোয়ানি, বুড়া বুড়ি, যা আছইন সব। বালা কথা, দাওয়াত দিছো তো দিতায়। হাছা করি কউক্কা চাইন, ইসলামর ভিতরে ফরজ বিধানর মাঝে একটা বিধান পর্দা নি না পর্দা নায়? মাতইন না দেখি। এক জোয়ান বেটার সামনে আরো জোয়ান বেটি যাইতো, ইটা পর্দার খেলাফ নি না খেলাফ নায়? মাশাআল্লাহ, আমরার দেশে হ্যাপি বার্থডের দিন জোয়ান জোয়ান্নিন যা আছইন সবটি সামনাসামনি। বুঝা যায় কি খাতিরর ভাইসাব আইছে। অউ যেন করি সারা সামনে লইয়া বইলো, আর অউ ময়না যেগু বল্টু, অগুর আতো চাক্কু এখান দিলো, আর মোমবাতি অগুইন্তরে কেকর চাইরো গালা বায়দি জ্বালাইলো, আর অগুরে কাপড় চোপড় পিন্দাইয়া আর কইলা বুলে, "আও রে বল্টু, তুমার হ্যাপি বার্থডে শুরু অইতো।" অউ হে গিয়া পয়লা মোমবাতি অগুইন একটা একটা করি লিবাইলো, আর সবে অউ সময় শয়তানর লাখান দিলা আতর তালি, বুঝছো নি? এর বাদে কইলা, চাক্কু এখান তাতাইন দিয়া কইলা, "তুমি কেক অগু কাটো।" আর অউ কেক অগু কাটতে সময় সবে মিলিয়া এক জিকির করইন, বড় সুন্দর। ই জিকির ইগু করা ফরজ। যেরা খাড়া অইন না ই মাথার উপরে, ই সময় তো বুড়া জোয়ানে যা আছইন, সব মাথার উপরে। আর ই সময় সবে খুব মনোযোগ দিয়া জিকির একটা করইন, কিতা জানইন নি? Happy birthday to you, বল্টু। কইয়া অউ দিলা কেকর টান, আর পয়লাকুর কেকর টুকরা খান দিলা বল্টুর মুখো। এর বাদে এইন এন মুখো, হেইন এন মুখো, এমন বাটে সারা ঘরে খানি আরম্ভ অইছে। বুঝা যায় এইন তান কার মুখো যেন দিরা। ইখান আর কইয়ার না, কইলে মাইর খাইতাম।